వెల్కమ్ బ్యాక్ టు 9+ న్యూస్. వికారాబాద్ జిల్లా మర్పల్లిలో ఓ హోటల్ పైకప్పు స్లాబ్ ఒక్కసారిగా కూలిపోయింది. ఈ దుర్ఘటనలో భోజనం చేస్తున్న 3 వ్యక్తులతో పాటు 17 ఏళ్ల బాలిక తీవ్రంగా గాయపడ్డారు. సమాచారం అందుకున్న వెంటనే అధికారులు, స్థానికులు హుటాహుటిన సహాయక చర్యలు చేపట్టారు. శిథిలాల కింద చిక్కుకున్న వారిని బయటకు తీసినారు. శిథిలావస్థకు చేరిన బిల్డింగ్లో ఈ హోటల్ నడుస్తోంది. బాధితులు లోపల భోజనం చేస్తుండగా పెచ్చులూడిపోయి ఉన్న స్లాబ్ ఒక్కసారిగా వారిపై పడింది. భారీ శబ్దం రావడంతో స్థానికులు వెంటనే అప్రమత్తమై పోలీసులకు సమాచారం అందించారు. జేసీబీ సాయంతో శిథిలాలను తొలగించి లోపల ఉన్న 4గురిని బయటకు తీసుకొచ్చారు. గాయపడ్డ వారిని మెరుగైన చికిత్స కోసం సంగారెడ్డి ప్రభుత్వ హాస్పిటల్కు తరలించారు. వికారాబాద్ డీఎస్పీ సి అంజయ్య ఘటనా స్థలాన్ని సందర్శించి వివరాలు సేకరించారు. ఈ ఘటనపై మర్పల్లి పోలీసులు కేసు నమోదు చేశారు. భవన యజమాని నిర్లక్ష్యంపై భారతీయ న్యాయ సంహిత BNS కింద దర్యాప్తు చేస్తున్నట్టు వెల్లడించారు. ఈ కన్స్ట్రక్షన్ అవుతూ ఉంటుంది.